అందరికీ వందనాలండి. మరి యొక్క ఆదివారాన్ని మనకి దేవుడు అనుగ్రహించిన దాన్ని బట్టి మనం దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిద్దాం. గత వారం నుండి ఆ వారం వరకు కూడా మనల్ని దేవుడు తన సజీవ లెక్కలో కాచి కాపాడినందుకు వందనాలు చెల్లిద్దాం. ఈరోజు ఆరాధనని ప్రార్థనతో స్టార్ట్ చేసుకుందాం. మహాపరిశుద్ధమైన తండ్రి, మహిమోన్నతుడైన దేవ, గత వారం నుంచి ఈ వారం వరకు మీరు ఎక్కడ చోట మమ్మల్ని కాచి కాపాడి భద్రపరిచారు తండ్రి. ఈరోజు ఆరాధన కూడా ఆత్మతో సత్యంతో దేవుడు మీరే నడిపించండి ప్రభు. పాటల్లో మీరుండండి, వాక్యంలో మీరుండండి. మాకు కావాల్సిన ఆత్మీయ ఆహారాన్ని దయచేసి ప్రతిదీ కూడా మీకు మహిమకరంగా జరిపించమని ఈ చిన్న ప్రార్థన వేసి నా బయట అడిగి వేడుకొంచున్నాను తండ్రి. ఆమేన్. ఇప్పుడు మన మధ్యలో ఉన్న నిస్సి వచ్చి ఒక పాట పాడాల్సిందిగా కోరుతున్నాను. థ్యాంక్ యూ మిస్సి. ఇప్పుడు మన మధ్యలో ఉన్న ప్రవీణ్ గారు వచ్చి మనకి వాక్యం అందిస్తారు. దేవుని నామమున మీ అందరికీ నా ప్రేమపూర్వక వందనాలు. మరొకసారి మీ సన్నిధిలో కూడి ఇలా దేవుని వాక్యం పంచుకోవడానికి దేవుడు ఇచ్చిన అవకాశాన్ని బట్టి దేవుని స్తుతిస్తున్నాను.
కొద్దిసేపు దేవుని వాక్యం ధ్యానించుకుందాం ఈరోజు. ఈరోజు వాక్యానికి ముందు ఒక అధ్యాయంలో నుంచి వాక్యం ధ్యానించుకుందాం. న్యాయాధిపతులు 6వ అధ్యాయము 11వ వచనం చూద్దాం ఒకసారి. యెహోవా దూత వచ్చి అబీయెజ్రీయుడైన యోనాషునకు కలిగిన ఒఫ్రేలోని మస్కి వృక్షం మీద కూర్చుండెను. యోనాషు కుమారుడైన గిద్యోను మిద్యానీయులకు మరకయుండునట్లు గానుగ చోటన గోధుమలను దొల్లగొట్టుచుండగా ఇక్కడ గిద్యోను ఏం చేస్తున్నాడు చూద్దామా. గిద్యోను అంట మిద్యానీయులకు భయపడి గానుగ చోటన కూర్చొన్నట్టు బైబిల్లో రాయబడి ఉంది. ఈ వాక్యం ధ్యానించుతున్నప్పుడు ఎందుకని గిద్యోను ఆ మిద్యానీయులకు భయపడిపోయి, గిద్యోను ఎవరు? ఇజ్రాయెల్ ప్రజల్లో ఇజ్రాయెల్ కుమారుడు. అంటే ఇజ్రాయెల్ దేవుడిచ్చిన వాగ్దానం ఉంది. వాళ్ళ దేవుడైన ఇజ్రాయెల్ దేవుడు ఎప్పుడైతే వాళ్ళు మొరపెడతారో వాళ్ళు ఆ మొర విని దేవుడు కాపాడుతాడని బైబిల్ అనేక సార్లు చూసుకుంటూ వచ్చాం. కానీ ఈ స్థితిలో ఎందుకని గిద్యోను తను భయపడుతూ అక్కడ ఉన్నాడంటే, మనం చూసినట్లయితే తర్వాత వచనాల్లో గిద్యోనుకు తెలుసు తన పూర్వీకులు కానీ లేకపోతే ఐగుప్తులో ఉన్నప్పుడు ఇజ్రాయెల్ ప్రజలని దేవుడు ఎలా కాపాడాడో, ఎలా అద్భుత కార్యాలు చేశాడో అవన్నీ గిద్యోనుకు తెలుసు. కానీ ఉన్న స్థితిలో తను ఏమనుకుంటున్నాడంటే, దేవుడు ఈ రోజుల్లో అద్భుతాలు చేయలేడేమో, లేకపోతే దేవుడు మమ్మల్ని కాపాడలేడేమో అని మనం తర్వాత వచనాల్లో చూసుకోవచ్చు. కానీ ఎందువల్ల ఇది జరిగింది, ఎందువల్ల దేవుడు వాళ్ళని కాపాడట్లేదు, ఎందువల్ల మిద్యానీయులు వాళ్ళపైన యుద్ధం చేస్తున్నారంటే ఒకసారి వచనం చూద్దామా. గిద్యోను న్యాయాధిపతులు 6వ అధ్యాయం 1వ వచనం చూద్దామా. 1-3 వచనాలు. ఇశ్రాయేలీయులు యెహోవా దృష్టికి దోషులైనందున యెహోవా 7 ఏండ్లు వారిని మిద్యానీయులకు అప్పగించెను. మిద్యానీయుల చెయ్యి ఇశ్రాయేలీయుల మీద హెచ్చాయను గనుక వారు మిద్యానీయులు ఎదుట నిలువలేక కొండలోనున్న వాగులను, గుహలను, దుర్గములను తమకు సిద్ధపరచుకొనిరి. చాలా ఇక్కడ ఏం చూస్తున్నామంటే, ఇజ్రాయెల్ ప్రజలు దేవునికి విరుద్ధంగా పాపం చేశారు కాబట్టి మిద్యానీయులు వాళ్ళపైన యుద్ధానికి వచ్చి లేకపోతే వాళ్ళపైన ఆక్రమించి ఏదైతే పండుతుందో ఆ పొలాల్లో పండినంతయు వాళ్ళపైన చేసి వాళ్ళ దగ్గర ఉన్న జంతువులన్నీ తీసుకెళ్తున్నట్టు బైబిల్లో రాయబడి ఉంది. సో ఇక్కడ చూసినట్లయితే ఇజ్రాయెల్ పాపం చేశారు కాబట్టి మిద్యానీయులు అంట వాళ్ళపైన యుద్ధం చేసి గెలుస్తున్నట్టు బైబిల్లో రాయబడి ఉంది. కానీ గిద్యోను ఆ విషయం ఆలోచించకుండా గిద్యోను మాట్లాడుతున్నాడంటే, ఎందుకు దేవా గతంలో నువ్వు కాపాడేవు కదా, ఇప్పుడు ఎందుకు కాపాడట్లేదు, లేకపోతే ఇప్పుడు ఎందుకు ఈ స్థితిలో నువ్వు ఇంకా కాపాడవేమో, లేకపోతే ఇలానే మేము జీవించాలేమో అని గిద్యోను ఆలోచిస్తున్నాడు. అందుకని తన మిద్యానీయులకు భయపడిపోయి గానుగ చోటు నుంచి కూర్చొని అలా చేస్తున్నట్టు బైబిల్లో రాయబడి ఉంది. అలానే అనేక మంది మనలో అంట ఈ పరిస్థితి ఇంతేనేమో, లేకపోతే ఈ పరిస్థితికి మనకు జవాబు దొరకదేమో, దేవుడు అద్భుత కార్యాలు ఇంతకుముందు చేసుంటాడు కానీ మన జీవితాల్లో చేయడేమో అని అనేక మంది అనుకుంటూ ఉండొచ్చు. కానీ దేవుడు ఏమని మాట్లాడుతున్నాడు అంటే, గిద్యోను ద్వారా గిద్యోన్ని దేవుడు ఏమని మాట్లాడతాడంటే, నువ్వు కానీ నా వైపు మళ్ళీ తిరిగితే, అంటే మీ పాపాలన్నీ వదిలిపెట్టి నా వైపు తిరిగితే నేను నిన్ను మిద్యానీయులను ఎవరి నుంచి అయితే నువ్వు భయపడుతున్నావో వాళ్ళపైన విజయం పొందే విధంగా నేను నిన్ను వాడుకుంటానని గిద్యోనుతో దేవుడు మాట్లాడుతున్నాడు. సో ఆ వచనాన్ని ఒకసారి మనం చూడొచ్చు. తర్వాత ఆ వచనాల్లో 7వ అధ్యాయము 8వ వచనంలో ఈ విషయాన్ని మనం చూడొచ్చు. అలానే మనం కూడా మనం ఒకసారి సరి చేసుకొని చూద్దామా. మన జీవితంలో మనం చేసిన కార్యాలను బట్టి కానీ, మనం చేసిన పనులను బట్టి కానీ మనం ఇప్పుడున్న స్థితిలో ఉంటున్నామా, లేకపోతే మనం ఇప్పుడు స్థితికి కారణం మనం చేసే కార్యాలు కానీ, చేస్తున్న కార్యాలు కానీ అయి ఉండొచ్చు. దేవుడు అందుకే ఈరోజు ప్రత్యేకంగా మాట్లాడుతున్నాడు. దేవుడు గిద్యోన్ని వాడుకునే ముందు దేవుడు ఏమని చెప్పాడంటే, వాళ్ళని ఏదైతే వాళ్ళు పూజిస్తారో ఒక విగ్రహాన్ని దాన్ని కూల్చిన తర్వాతే గిద్యోను దేవుడు వాడినట్టు బైబిల్లో రాయబడి ఉంది. సో అలానే మన జీవితంలో ఏదైతే తప్పులు చేస్తున్నామో, ఏదైతే మనం దేవుడికి విరుద్ధంగా జీవిస్తున్నామో అవన్నీ ఆపివేసి దేవుడు ముందు క్షమాపణ అడిగి ఎప్పుడైతే దేవుళ్ళు ఎదుగుతామో అంట దేవుడు మనల్ని గొప్పగా వాడుకుంటాడు. అదేవిధంగా అనేక మంది మనలో బైబిల్లో కూడా రాయబడి ఉంటుంది, మన సొంత నిర్ణయాలు కానీ మన సొంత ఆలోచనలు బట్టి మనం క్రియలు చేసి దేవుణ్ణి అడుగుతూ ఉంటామంట, దేవా నాకు ఎందుకు జరిగింది ఇలా, ఎందుకు ఇలా జరుగుతుందని. ఒకసారి ఆ వాక్యం చూద్దామా. సామెతలు 19వ అధ్యాయము 3వ వచనం. సామెతలు 19వ అధ్యాయం 3వ వచనం చూద్దామా. అట్టివాడు ఒకని మూర్ఖత వాని ప్రవర్తనను తారుమారు చేయును, అట్టివాడు హృదయంన యెహోవా మీద కోపించును. సో తను చేసే క్రియలను బట్టి ఇంగ్లీష్లో వాడుతుంది, they ruin themselves by their own stupid actions and then blame God. వాళ్ళు చేసిన క్రియలను బట్టి కార్యాలను బట్టి వాళ్ళంట
చేసినంత చేసి ఆ పరిస్థితి బాగోలేనప్పుడు అంట దేవుడిని అడుగుతూ ఉంటారంట, దేవుడిని బ్లేమ్ చేస్తూ ఉంటారంట. సో గిద్యోను కూడా వాళ్ళు పాపం చేశారన్న విషయం మర్చిపోయి దేవుడు చెయ్యలే, దేవుడు మమ్మల్ని వదిలేసాడు అని మాట్లాడుతున్నట్టు మనం చూసుకోవచ్చు. అలానే ఇక్కడ గిద్యోన్ని దేవుడు ఏమన్నా చూస్తున్నాడంటే, దూత వచ్చి ఏమని పలుకుతుంది ఒకసారి మళ్ళీ 11వ వచనం చూద్దామా. దూత వచ్చి గిద్యోన్తో ఏమని పలుకుతుంది? 6వ అధ్యాయం 11వ వచనంలో, యెహోవా దూత కనబడి, పరాక్రమం గల బలాఢ్యుడా, యెహోవా నీకు తోడై ఉన్నాడని అతనితో అనగా, పరాక్రమశాలి అని మాట్లాడుతుంది. కానీ గిద్యోని ఎలా తను చూసుకుంటున్నాడు? భయపడిపోయి అక్కడ చెవులో కూర్చుంటున్నాడు. సో దేవుడిలో మనకి ప్రతి ఒక్కరికి ఒక ప్రణాళిక ఉంది. కానీ ఆ గిద్యోను ఆ ప్రణాళికను మర్చిపోయి అక్కడ భయపడుతూ ఉన్నాడు కాబట్టి దేవుని దూత వచ్చి తనకు గుర్తు చేస్తుంది, దేవుళ్ళు నువ్వు గొప్ప పరాక్రమశాలి అని చెప్పి. అలానే దేవుడు ఈరోజు మనతో మాట్లాడుతున్నాడు. మనలో ప్రతి ఒక్కరికి దేవుడు ఒక ప్రణాళిక ఇచ్చాడు, లేకపోతే ప్రణాళిక ఉంది. ఎప్పుడైతే దేవుళ్ళు మనం ఎదుగుతూ మనం చేసే కార్యాలన్నీ వదిలిపెట్టి, లేకపోతే తప్పులు ఇవన్నీ ఏదైతే దేవుడికి విరోధం చేస్తున్నామో వదిలిపెట్టి ఎప్పుడైతే దేవుని సన్నిధికి వెళ్తామో అంట, దేవుడు మనకు ఏదైతే ఏర్పరిచాడో ఆ ప్రణాళిక చొప్పున వాడుకొని దేవుడు మనల్ని గొప్పగా దీవిస్తాడని మాట్లాడుతున్నాడు. అదేవిధంగా ఇంకా మనం చూసినట్లయితే ఇందాక మనం మాట్లాడాం కదా, ఎలా గిద్యోను దేవుడు వాడుకొని ముందు ఏం చేశాడో ఒకసారి చూద్దామా. న్యాయాధిపతులు 6వ అధ్యాయం 25వ వచనం చూద్దామా ఒకసారి. మరియు ఆ రాత్రి అందే యెహోవా నీ తండ్రి కోడెను అనగా 7 ఏండ్ల 2వ యొద్దును తీసుకొని వచ్చి నీ తండ్రి కట్టిన బయలు యొక్క బలిపీఠమును పడగొట్టి దానికి పైగానున్న దేవతా స్తంభమును నరికివేసి తగిన ఏర్పాటుతో ఈ బండకొనను నీ దేవుడైన ఇక్కడ ఏం చేస్తున్నాడంటే, బయలు ప్రవర్త ఏదైతుందో ఆ విగ్రహాన్ని పడగొట్టిన తర్వాతే ఆ రాత్రి వచ్చి దేవుని దూత మళ్ళీ మాట్లాడుతుంది గిద్యోను తోటి, నువ్వు ఇది పడగొట్టి, ఎందుకంటే ఇజ్రాయెల్ ప్రజలు గిద్యోనుల తండ్రి అందరూ కలిసి ఆ బయలు ప్రవర్తన అంట పూజిస్తున్నట్టు ఇక్కడ రాయబడింది. ఎప్పుడైతే ఆ బయలు ప్రవర్తన ఆ విగ్రహాన్ని కూల్చివేయమని దేవుడు చెప్పాడో, గిద్యోను దానికి లోబడి కూల్చివేసిన తర్వాతే గిద్యోను దేవుడు గొప్పగా వాడినట్టు మిద్యానులపైన యుద్ధం చేసి గెలిపించినట్టు బైబిల్లో రాయబడింది. సో ఇది ఒక అంశం మనం జ్ఞానించుకున్నది. ఏమని నేర్చుకున్నాం? దేవుళ్ళు ఎప్పుడైతే మనం దేవుని కుమారులు అయినా కానీ దేవుడికి విరుద్ధంగా కార్యాలు చేసినప్పుడంట, దేవుడు మన ప్రార్థన వినకుండా శత్రువుల చేతికి అప్పచెప్పినప్పుడంట మన శ్రమ నుంచి శోధన నుంచి వెళ్తూ ఉంటాం. దానికి సొల్యూషన్ ఏంటంటే, దేవుళ్ళో మనం దేవుని వైపు తిరిగి, దేవా మమ్మల్ని క్షమించండి, మేము తప్పులు చేసాం, లేకపోతే మీరు చెప్పినట్టు మేము జీవించట్లేదని ఎప్పుడైతే దేవుని సన్నిధికి వెళ్తామో అంట, దేవుడు మనకైతే ఏదైతే ఏర్పరిచాడో, ఏదైతే దీవెనలు బైబిల్లో ఉండబడినాయో ప్రతి ఒక్క దీవెన దేవుడు మనకి ఇస్తానని మాట్లాడుతున్నాడు. ఇంకొక కేటగిరీ ఆఫ్ పీపుల్ మనం ఏం చూసుకుంటామంటే, ఈ శ్రమలు ఇలా వస్తాయి, ఎప్పుడైతే దేవునిలో ఉండవు మనం, లేకపోతే దేవుని మనం ఇలా చేయట్లేదో, ఇదొక కేటగిరీ చూడొచ్చు. ఇంకొక కేటగిరీ ఏం చూడొచ్చు అంటే, దేవునిలోనే ఉంటూ ఉంటాం, మనం ఏం తప్పులు చేయము, లేకపోతే దేవునికి విరుద్ధంగా ఏం మాట్లాడడం ఏం చేయకుండా నడవడికి కానీ మనం అన్నీ కరెక్ట్గానే ఉంటాం, కానీ మనం శోధనలో వెళ్తూ ఉంటాం. ఇంకొక గుంపు. సో వీళ్ళ గురించి మనం మాట్లాడేటప్పుడు అనేక మంది మనం అనుకుంటూ ఉండొచ్చు, క్రైస్తవులుగా మనం ఆత్మీయంగా ఎదుగుతూ ఉంటాం, చర్చికి వెళ్తూ ఉంటాం, దేవుళ్ళు ఎదుగుతూ ఉంటాం. కానీ కొన్నిసార్లు అంట మనకు శ్రమలు వచ్చినప్పుడు మనం మాట్లాడుతూ ఉంటాం, దేవా ఇది నాకే ఎందుకు రావాలి, లేకపోతే ఇది మాకే ఎందుకు జరగాలని మాట్లాడుతూ ఉంటాం. అలాంటి స్థితిలో నుంచి మనం వెళ్తున్నప్పుడు అంట దేవుడు ఈరోజు వాక్యం ద్వారా మాట్లాడుతున్నాడు. రెండు అధ్యాయాల నుంచి ఈ విషయాన్ని మనం ధ్యానించుకుందాం. మొట్టమొదటిగా మార్కు సువార్త 4వ అధ్యాయము 35వ వచనం చూద్దామా. ఆ దినమే సాయంకాలం అయినప్పుడు ఆయన అద్దరికి పోవుదమని వార్త చెప్పగా వారి జనులను పంపివేసి ఆయనను ఉన్నపాటున చిన్న దోణిలో తీసుకొని పోయి. దేవుడు ఏమని చెప్పాడు అక్కడ? శిష్యులందరూ కలిసి ఆ దరికి వెళ్దామని యేసుప్రభు చెప్పాడు వాళ్ళతో పడవలో ఉన్నప్పుడు. సో అక్కడ దేవుని చిత్తం ఏంటి? ఆ దగ్గరికి వెళ్ళుట. సో ఎప్పుడైతే వాళ్ళు బయలుదేరి వెళ్ళారో, అంటే ఇది ఎందుకు చెప్తున్నానంటే, శిష్యులు దేవుని చిత్తంలో ఉండారు, దేవునితోటి ఉండారు. శిష్యులు అలా బయలుదేరి వెళ్తున్నప్పుడు అంట ఏమైంది అక్కడ చూద్దాం ఒకసారి. అప్పుడు పెద్ద తుఫాను రేగి ఉన్న దోణి మీద అలలు కొట్టినందున దోణి నిండిపోయాను. ఆయన దోణి ఇక్కడ వరకు చూద్దాం. సో ఎప్పుడైతే దేవుని చిత్తంలో వాళ్ళు ముందుకు వెళ్తున్నారో గొప్ప తుఫాను వచ్చినట్టు బైబిల్లో రాయబడింది. అంటే దేవుల్లో మనం ఎదుగుతూ ఉన్నప్పుడు, దేవుల్లో మనం ఇంకా ఆత్మీయంగా ఎదుగుతూ వెళ్తున్నప్పుడు అంట మనకు శోధనలు శ్రమలు రావచ్చు, కానీ దేవుడు మనతో ఉండాడు కాబట్టి దేవుడు అంట దాని నుంచి మనకు జయం ఇస్తాడు. అది ఒకసారి చూద్దామా. 37వ వచనం చూద్దామా. పెద్ద తుఫాను రేగి
39 వచ్చిన ధోని అమరమున తలగడ మీద నిద్రించుచుండెను. వారు ఆయనను లేపి, బోధకుడా, మేము నశించిపోవచ్చున్నాము, నీకు చింత లేదా అని ఆయనతో అనేది. అందుకు ఆయన లేచి గాలిని గద్దించి నిశ్శబ్దమై ఊరకుండమని సముద్రంతో చెప్పగా గాలి అనగి మిక్కిలి నిమ్మలమాయను. అప్పుడు ఆయన, మీరెందుకు భయపడుచున్నారు, మీరు ఇంకనూ నమ్మిక లేక ఉన్నారా అని వారితో చెప్పాను. వారు మిక్కిలి భయపడి, ఈయన ఎవరో, గాలియు సముద్రమును ఈయనకు లోబడుచున్నవి కదా అని ఒకరితో ఒకడు చెప్పుకుండ్రి. చాలండి. ఈ వాక్యంలో మనం చూసినట్లయితే ఎప్పుడైతే వాళ్ళు ఆ పడవలో బయలుదేరి వెళ్ళారో దేవుని చిత్తం ఏంటి, ఆ ధరికి వెళ్ళటం. ఎప్పుడైతే దేవుని వాక్య ప్రకారం వాళ్ళు ముందుకెళ్తున్నారో గొప్ప తుఫాన్ వచ్చినట్టు రాయబడి ఉంది. ఎప్పుడైతే గొప్ప తుఫాన్ వచ్చిందో యేసు ప్రభు లేసి గద్దించినప్పుడు అంట అది శాంతి అయిపోయినట్టు, లేకపోతే అది నిర్మలం అయినట్టు బైబిల్లో రాయబడి ఉంది. సో అంటే ఏంటంటే వాళ్ళ తర్వాత శిష్యులు ఏమని మాట్లాడుకుంటున్నారంటే 41 వచ్చిన ఒకసారి చూద్దామా. ఈయన ఎవరో గాలియు సముద్రమును ఈయనకి లోబడుచున్నవని ఒకరితో ఒకరు చెప్పుకుండ్రి. ఆమేన్. అప్పుడు వరకు శిష్యులకంట దేవుడు అలా చేస్తాడని వాళ్ళకి తెలియదంట, వాళ్ళు ఆశ్చర్యపోయారంట. అలానే మన జీవితాల్లో కొన్ని శోధనలు శ్రమ నుంచి వెళ్ళేటప్పుడు అంట దేవుడు ఏమని మాట్లాడుతున్నాడంటే, దేవుడు ఎంత గొప్పవాడో, ఎంత గొప్పగా కార్యాలు చేయగలడో అంట మనకు చూపించడానికి దాని నుంచి వెళ్తున్నామంట. ఎప్పుడైతే ఆ స్థితిలోంచి ఆ పరిస్థితిలో వెళ్తూ ఉండి దేవుని పైన మనం ఆధారపడతామో, దేవునికి విరుద్ధంగా మాట్లాడకుండా, దేవా నేను నీ చిత్తంలో వెళ్తున్నాను, నీ ప్రణాళిక ప్రకారం ముందుకెళ్తున్నాను ప్రభువా, నా నడవడికి కానీ నా మాటలు కానీ నేనేం తప్పులు చేయట్లేదు, మాట్లాడట్లేదు దేవా, నీ చిత్త ప్రకారం నేను ముందుకెళ్తున్నాను దేవా, అయినా శ్రమలు వస్తున్నాయి, నీ వాక్యం పట్టుకొని నేను ముందుకెళ్తున్నాను ప్రభువా, గొప్ప కార్యం చేస్తామని మనం ముందుకెళ్తేనంట దేవుడు చేసే కార్యాలను బట్టి అనేక మంది సాక్ష్యం చెప్పుకుంటే, మనం సాక్ష్యం చెప్పడమే కాకుండా దేవుడు ఈ కార్యం కూడా మన జీవితాలు చేయగలడని గొప్ప సాక్ష్యం మనం చెప్పుకుంటూ ఉంటాం, ఎలా అయితే శిష్యులు చెప్పారో. సో ఇదొక ఉదాహరణ మనం చూసుకుంటాం. ఏం చూసుకుంటాం, దేవుళ్ళో ఉండి దేవుని చిత్తప్రకారం వెళ్ళినప్పుడు అంట దేవుడు చేసే కార్యాలను బట్టి దేవుడు ఎంత గొప్పవాడో, దేవుడు నామో ఎలా మర్చిపడాలో, లేకపోతే దేవుడు ఎంత గొప్ప కార్యాలు చేయగలడో మనం తెలుసుకుంటాం. ఇదొక ఉదాహరణ చూసుకుందాం. ఇంకోటి ఏం చూద్దామంటే, ఇంకో విషయం దీని నుంచి ఏం నేర్చుకోవాలంటే, ఒకవేళ ఆ స్థితిలో నుంచి లేకపోతే ఆ శ్రమ నుంచి శిష్యులు వెళ్ళకపోయినడితే దేవుడు ఆ గొప్ప కార్యం చేసేవాడు కాదేమో, లేకపోతే చేస్తాడని వాళ్ళు గ్రహించలేకపోయేవాళ్ళు. సో మీకు అర్థమవుతుందా, దేవుడు కొన్నిసార్లు మనం ఏదైతే శోధన నుంచి వెళ్తున్నామో దేవుడు ఒక గొప్ప కార్యం చేయటానికే దాని నుంచి తీసుకెళ్తున్నాడు. దాని ద్వారా దేవుడి నామం మహిమకరంగా ఉంటుంది. ఇంకొక ఉదాహరణ చూద్దాము. అపోస్తలుల రాసిన పత్రిక 16వ అధ్యాయము 20 వచనం చూద్దాము. అంతటా న్యాయాధిపతుల యొద్దకు వారిని తీసుకొని వచ్చి, ఈ మనుషులు యూదులై ఉండి రోమియుల పైన మనము అంగీకరించుటకైనను చేయుటకైనను కూడలి ఆచారములు ప్రచురించుచు మన పట్టణం గలిబిలి చేయుచున్నారని చెప్పిరి. అప్పుడు జనసమూహం వారి మీదకి తుమ్మిగా వచ్చెను. న్యాయాధిపతులను వారి వస్త్రములు లాగివేసి వారిని బెత్తంతో కొట్టవలనని ఆజ్ఞాపించరి. వారు చాలా దెబ్బలు కొట్టి వారిని చెరసాల్లో వేసి భద్రంగా కనిపెట్టవలనని చెరసాల నాయకునికి ఆజ్ఞాపించిరి. చాలండి. ఇక్కడ మనం ఏం చూస్తామంటే, పౌలు శిలాసు దేవుని ప్రకటించుకుంటూ దేవుని సువార్త చెప్పుకుంటూ వెళ్తున్నప్పుడు అంట తను బంధించి చెరసాల్లో వేసి కొట్టినట్టు బైబిల్లో రాయబడి ఉంది. సో ఇది చూస్తున్నప్పుడు ఇది కూడా మనం ఇందాక ఎలా అయితే శిష్యులు దేవుని చిత్తంలో ముందుకెళ్తున్నారో, ఈ దేవుడు శిష్యులకు చెప్పిన కూడా ఇదే పని. పౌలు శిలాసు కూడా దేవుడు చెప్పిన మాట ప్రకారం ముందుకెళ్తున్నట్టు మనం వాక్యంలో చూస్తూ ఉంటాం. ఇలా వెళ్తున్నప్పుడు అంట ఎప్పుడైతే చెరసాల్లో వేసి కొట్టించిపోయబడ్డారో వాళ్ళు ఏం చేస్తున్నారు చూద్దామా ఒకసారి. 25వ వచనంలో, మధ్యరాత్రి వేళ సౌలును సీలయు దేవుని ప్రార్థించుచు కీర్తనలు పాడుచుండిరి, ఖైదీలు వినిచుండిరి. అప్పుడు అకస్మాత్తుగా మహాభూకంపం కలిగెను. ఇక్కడ ఏం చేస్తున్నారు వాళ్ళు? మధ్యరాత్రి పూట వాళ్ళని కొట్టివేసి బట్టలను తీసేసి కట్టేసినప్పుడు, కాలు చేతులు కట్టేసినప్పుడు అంట దేవుని స్తుతిస్తున్నారంట. దేన్ని బట్టి వాళ్ళు స్తుతిస్తున్నారు తెలుసా అండి? దేవుడు వాళ్ళకి ఇచ్చిన వాగ్దానము. దేవుడు వాళ్ళ విశ్వాసం కలిగి, వాళ్ళ నమ్మకం కలిగి ఉన్నారు. ఏమనంటే, దేవుడు చెప్పిన పని మేము చేస్తున్నాము, దేవుడు మమ్మల్ని కంపల్సరీ కాపాడుతాడు, లేకపోతే దేవుడు గొప్ప ద్వారాలు తెరిచి మాకు గొప్ప విజయం ఇస్తాడని వాళ్ళ నమ్మకంతో దేవుడిని స్తుతిస్తున్నట్టు బైబిల్లో రాయబడి ఉంది. సో ఎప్పుడైతే దేవుని మార్గంలో వెళ్తామో మనం, దేవుడు అంట మనతో ఉండి దేవుడు మనకి గొప్ప విజయం ఇస్తాడని దేవుడు మాట్లాడుతున్నాడు. తర్వాత వచనాల్లో చూసుకున్నట్టయితే 26వ వచనం నుంచి,
అప్పుడు అకస్మాత్తుగా మహాభూకంపము కలిగెను, చెరసాల పునాదులు అదరెను, వెంటనే తలుపులని తెరుచుకొనెను, అందరి బంధకములు ఊడెను. అంతలో చెరసాల నాయకుడు మేలుకొని చెరసాల తలుపులని తెరిచి ఉండట చూచి ఖైదీలు పారిపోయారనుకొని కత్తి దూసి తను తాను చంపుకొనబోయెను. అప్పుడు పౌలు, నీవు ఏ హానియు చేసుకొనవద్దు, మేమందరం ఇక్కడనే ఉన్నామని బిగ్గరగా చెప్పాను. ఎప్పుడైతే ఈ కార్యం జరిగిందో ఒక భూకంపం వచ్చి వాళ్ళ సంఖ్యలన్నీ పడిపోయి జైలు ద్వారాలను తెరుచుకున్నప్పుడంట జైలు అధికారి వచ్చి భయపడిపోయాడంట, ఇదేంటి ఇలా జరిగిందని తను చంపుకోబోతుంటే అప్పుడు పౌలు తనతో మాట్లాడుతున్నాడు, అలా చేసుకోవద్దు, మేము ఇక్కడే ఉన్నామని. దాని తర్వాత 31 వచ్చిన చూద్దామా. అందుకు వారు, ప్రభువైన యేసునందు విశ్వాసం ఉంచుము, అప్పుడు నీవును నీ ఇంటి వారు రక్షణ పొందుదురని చెప్పి అతనికి అతని ఇంట ఉన్న వారందరికీ దేవుని వాక్యం బోధించుడి. ఆమేన్. ఇక్కడ ఏం చూస్తున్నాం మనం, ఎప్పుడైతే వారు చెరసాల్లో ఆ దేవుడు కార్యం చేశారో, దేవుడు విడుదల ఇచ్చాడో ఆ భూకంపం తెంపించి, అక్కడ ఏం చూస్తున్నామంటే జైలు అధికారి వాళ్ళ కుటుంబానికి దేవుడు వాక్యం ప్రకటించడానికి పౌలుకి దేవుడు అవకాశం ఇచ్చాడు. అదేవిధంగా తర్వాత వచనాలు చూసినట్లయితే 34 వచ్చిన చూద్దాం ఒకసారి. అతడు వారిని ఇంటికి తోడుకొని వచ్చి భోజనము పెట్టి దేవుని యందు విశ్వాసం ఉంచిన వాడే తన ఇంటి వారందరితో కూడా ఆనందించాను. ఆమేన్. ఇదంతా ఎందుకు జరిగిందో ఒకసారి ఆలోచిద్దాం మనం. వాళ్ళ చెరసాల్లో వేయటం, అలా కొట్టబడటం, ఇవంతా ఎందుకు జరిగిందంటే ఆ కుటుంబం రక్షించబడటానికి మాత్రమే. అంటే మనం దేవుళ్ళలో ఉండి ఈ శ్రమల్లో నుంచి వెళ్తుంటే ఒకటే దేవుడు ఎంత గొప్పవాడో మనకు తెలుస్తుంది. మన జీవితాల్లో ఎలా అయితే శిష్యులకి దేవుడు గొప్ప కార్యం చేసి ఇది గాలిని గద్దించినట్టు మనం చూస్తున్నాము. అదేవిధంగా రెండో విషయంలో మనం ఏం చూస్తున్నామంటే అలా శోధన నుంచి వెళ్తున్నప్పుడంట దేవుడు ఆ కార్యం చేసినప్పుడు వాళ్ళ ద్వారా కొన్ని ఆత్మలు రక్షించబడినట్టు, లేకపోతే ఆ కుటుంబం జైలు కుటుంబం రక్షించబడినట్టు మనం చూస్తున్నాం. దీని ద్వారా ఏం నేర్చుకుంటామంటే మనం ఎలాంటి సమస్యల నుంచి వెళ్తున్నా, మనం ఎలాంటి స్థితిలో ఉన్నా కానీ దేవుడు మనతో ఉన్నాడని నమ్మి మనం ముందుకెళ్తేనంట దేవుడు మన జీవితంలో చేసే క్రియల ద్వారా ఒకటి దేవుడు గొప్ప కార్యాలు చేయగలడు అని అందరూ తెలుసుకుంటారు. అదేవిధంగా మన ద్వారా మన జీవితాల్లో జరిగే కార్యాల ద్వారా అనేక మంది అంట దేవుని వైపు నడిపించబడతారు. అదేవిధంగా ఇంకొక ఇలానే చూద్దాం. సో మనలో ప్రతి ఒక్కరికి ఏదైతే శోధనలు శ్రమలు అవుతున్నాయో ఈరోజు వాక్యం ద్వారా దేవుడు ఏమైనా మాట్లాడుతున్నాడంటే దేవుని చిత్తంలో ఉండి దేవుడి చిత్త ప్రకారం మనం జీవిస్తున్నప్పుడు అంట ఎలా అయితే షడ్రక్ మేషక్ అబేద్నెగో మనం చూడొచ్చు, వాళ్ళు దేవుని చిత్తంలో ఉన్నారు. దానియేలు చూస్తే దానియేలు దేవుడి చిత్తంలో ఉన్నాడు, కానీ షడ్రక్ మేషక్ అబేద్నెగోని మండే అగ్నిగోళంలో వేయబడినట్టు బైబిల్లో రాయబడింది. దానియేలును కూడా సింహాల బోన్లో వేయబడినట్టు రాయబడింది. కానీ ఆ రెండు స్థితిలో నుంచి దేవుడు ఎప్పుడైతే వాళ్ళని కాపాడుతాడో వాళ్ళ రాజు వచ్చి దానియేలుతో మాట్లాడినట్టు బైబిల్లో రాయబడింది, నువ్వు పూజించే దేవుడు లేకపోతే నువ్వు ఆచరించే దేవుడు నిజమైన దేవుడు అని చెప్పి. సో మన జీవితాల్లో ఏదైతే శోధనలు శ్రమ నుంచి వెళ్తున్నామో దేవుడు అంట ఆ సిచ్యువేషన్ని వాడుకొని మన జీవితాల్లో క్రియేట్ చేయటం ద్వారా అనేక మందికి అది గొప్ప సాక్ష్యం ఉండి మనం ఆరాధించే దేవుడు నిజమైన దేవుడు అని తెలుసుకునే విధంగా దేవుడు చేయాలని మన జీవితాల ద్వారా దేవుడు కోరుతున్నాడు. అదేవిధంగా మనం ఈరోజు ఏమేమి నేర్చుకున్నామంటే మనం ఒకవేళ మనం ఉన్న స్థితిలో మొట్టమొదటి మనం చూసుకున్నట్లు గిద్యోను ఎలాంటి స్థితిలో ఉన్నాడో, గిద్యోను తను ఏదైతే పనులు చేస్తున్నాడో దేవునికి విరుద్ధంగా ప్రవర్తకు ఎలా అయితే పూజిస్తున్నారో దాన్ని విడిచిపెట్టి ఎప్పుడైతే దేవుని సన్నిధికి వచ్చాడో ఆ విగ్రహాన్ని కూల్చివేసిన తర్వాత దేవుడు గిద్యోను వాడినట్టు రాయబడింది. సో గిద్యోనుకు వచ్చిన శ్రమ ఎందుకంటే తను పాపం చేసాడు కాబట్టి. కానీ రెండు మూడు విషయాలు మనం ఏం జ్ఞానించుకున్నాం. దేవుడి చిత్తంలో ఉంటూ శ్రమలు వచ్చినప్పుడు దేవుడిలో మనం ఎదుగటానికి అనేక మంది సాక్షులు ఉండటానికి ఈ శ్రమలు వచ్చినట్టు చూసుకున్నాం. సో ఈరోజు మనం పరిశీలించుకుందాం ఒకసారి. దేవుడు చిన్న ప్రార్థన చేసుకుందామా ఎవరికోవడం. దేవా, మమ్మల్ని మీరు ఎన్నుకున్నారని అనేక మందికి లేని భాగ్యం మాకు ఇచ్చారని మేము నమ్ముతున్నాం ప్రభా. ప్రత్యేకంగా ప్రభా ఈరోజు మాతో మాట్లాడినందుకు స్తోత్రం దేవా. మేము ఇంకా మీరు చెప్పిన మార్గంలో వెళ్ళకుండా ప్రభా అనేక సార్లు మీ వాక్యం ద్వారా గద్దించారు ప్రభా. అనేక పాస్టర్ల ద్వారా అనేక ప్రవర్తల ద్వారా మీరు మాతో మాట్లాడారు ప్రభా. ఇంకా మేము ప్రభా మీ వైపు తిరగకుండా, మీ వైపు చూడకుండా, మా ప్రవర్తనలు మార్చుకోకుండా ప్రభా, ఎలా అయితే ఇశ్రాయేలు ప్రజలు ప్రభా మీ మాట వినకుండా మీకు విరోధంగా వెళ్ళినప్పుడు మిద్యానీయులు వచ్చి వాళ్ళపైన యుద్ధం చేసి గెలిచినట్టు వాళ్ళ ప్రతిసారి ఆక్రమిస్తున్నట్టు బైబిల్లో రాయబడింది ప్రభా. అలా మా జీవితాల్లో ఉన్నాయేమో మేము సరి చేసుకుంటాం దేవా. మా జీవితాలు అలా ఇసు ప్రభా ఓటమితోటి ఏ ఆశ లేకుండా గిద్యోను జీవిస్తున్నాడు ప్రభా. తనకు తెలుసు ప్రభా నిజమైన దేవుడు మీరని, మీకు మొరపెట్టగా వాళ్ళ పితరులందరూ మీరు కాపాడారని తనకు తెలుసు ప్రభా.
కానీ ఇక్కడ భయపడుతూ జీవిస్తున్నాడు ప్రభా. అలానే మాలో అనేక మంది ప్రభా మీరు నిజమైన దేవుడి అని ఎరిగి కానీ ఇంకా మేము ఉన్న స్థితిలో మాకు మేము ఇంకా సమర్థించుకుంటూ ఇంతేలే ఇంక మా జీవితం దేవుడు కార్యం చేయాలని జీవిస్తూ ఉంటే ప్రభా, ఈరోజు మాతో మాట్లాడేందుకు స్తోత్రం దేవా. మళ్ళీ మేము మా మార్గాలు వదిలిపెట్టి ప్రభా, చెడు మార్గాలు వదిలిపెట్టి మీ వైపు తిరుగుతుండవు ప్రభా. ఎలా అయితే గిద్యోని మీ ప్రాణాలకు చెప్పిన వాడుకున్నారో ప్రభా, అలానే మమ్మల్ని మీరు వాడుతున్నందుకు స్తోత్రం దేవా. అదేవిధంగా ప్రభా మళ్ళీ అనేక మంది ప్రభా మీ వైపు మీలో ఉంటూ మీలో ఎదుగుతూ ప్రభా, కొన్నిసార్లు శోధన శ్రమల నుంచి వెళ్తున్నాం ప్రభా. అనేక మంది నిరాశగా ఉన్నాం ప్రభా. అనేక మంది ఈ ప్రశ్న అడుగుతున్నారు ప్రభా. దేవా మేము మీలో ఉంటున్నాము, మీరు చెప్పిన ప్రకారం జీవిస్తున్నాము, సంఘానికి వెళ్తున్నాము, బైబిల్ చదువుతున్నాం, అన్నీ చేస్తున్నాం, కానీ మా జీవితంలో ఎందుకు ప్రభా ఈ శ్రమలు, ఎందుకు ప్రభా ఈ కన్నీరు అని అనేక మంది అడుగుతున్నారు దేవా. కానీ ఈరోజు మాతో మాట్లాడారు ప్రభా. మేము వెళ్తున్న ప్రతి ఒక్క స్థితికి మీరు జవాబు వాక్యం ద్వారా మాట్లాడారు ప్రభా. అవును ప్రభా, ఎప్పుడైతే శిష్యులు ప్రభా ఆ పడవ ప్రయాణంలో వెళ్తుండవు ప్రభా, గొప్ప తుఫాన్ వచ్చినట్టు బైబిల్లో రాయబడింది ప్రభా. అలాగే మా జీవితాల తుఫాన్లు వస్తుండవు ప్రభా. మేము అడుగుతున్నాం ప్రభా, ఎందుకు మాకే రావాలి తుఫాను, అందరూ బాగుంటున్నారు, మాకే ఎందుకు జరుగుతుందని మేము అడుగుతున్నాం ప్రభా. కానీ మీరు ఆ వాక్యం ద్వారా మాట్లాడినారు ప్రభా. దేవుడు తుఫాను కూడా ఆపగలిగే శక్తి గల దేవుడు అని తెలుసుకోవటానికి, శిష్యులు తెలుసుకోవటానికి ఆ కార్యం చేసినట్టు బైబిల్లో రాయబడింది ప్రభా. మా జీవితంలో మీరు గొప్ప కార్యాలు చేస్తున్నారు మేము నమ్ముతున్నాం ప్రభా. ఏదైతే మా జీవితంలో జరిగిందో ప్రభా, అది మీకు మహింకరంగానే ఉండటికి అది జరిగిందని మేము నమ్ముతున్నాం ప్రభా. అదేవిధంగా పౌలు శిలాస్ గురించి మేము నేర్చుకున్నాం ప్రభా. వాళ్ళు ఏదైతే స్థితి నుంచి వెళ్తున్నారో మీకు విరుద్ధంగా ఒక మాటలు కూడా మాట్లాడలేదు, ఇంకా స్తుతిస్తున్నట్టు బైబిల్లో రాయబడింది ప్రభా. ఎప్పుడైతే వాళ్ళు శోధన శ్రమ నుంచి జయించారో ఆ జైలర్ కుటుంబం ప్రభా రక్షించబడినట్టు బైబిల్లో రాయబడింది ప్రభా. అలానే మేము ఈ జీవితంలో వెళ్తుండో ప్రభా, ఈ లోకంలో వెళ్తుండగా ప్రతి ఒక్క శోధన శ్రమ ఏదొచ్చినా ప్రభా మీరు మాకు జయం ఇస్తారని, మీరు ఇచ్చిన వాగ్దానం ప్రతి ఒక్కరు మాకు ఇస్తారని చెప్పి మీరిచ్చే జయాన్ని బట్టి ప్రభా మేము అనేక మందికి మీకు సాక్షులుగా ఉండి అనేక మంది మీ వైపు తిప్పే విధంగా మా జీవితంలో కార్యాలు చేస్తున్నారు మేము నమ్ముతున్నాం ప్రభా. విన్న వాక్యం మా హృదయంలో నానుకుని కృపందించండి ప్రభా. ఎస్ ప్రభా, ఏదైతే వింటున్నామో ప్రతి ఒక్కరు ఎవరైతే వింటున్నారో ప్రభా వాళ్ళ హృదయం తాకిన ప్రభా ఈ వాక్యం ద్వారా మేము ఇంకా సరి చేసుకుని మీరు ఇంకా ఆత్మీయ కృపందించండి ప్రభా. అక్కడ చాలా సమీపం ఉంది ప్రభా, అనేక కార్యాలు అనేక విషయాలు మేము వింటుండగా ప్రభా. అవును ప్రభా, అక్కడ చాలా సమీపం ఉందని నమ్ముతున్నాం ప్రభా. గిద్యోనికి మీరు చెప్పారు ప్రభా, తను చేసే పని వదిలిపెట్టి ఖడ్గం పట్టి మీ కొరకు నిలబడవాలని చెప్పారు ప్రభా. బైబిల్లో వాక్యం రాయబడింది ప్రభా. కోత విస్తారంగా పనులు తక్కువ ఉండాలని చెప్పారు ప్రభా. మా పనులు మావి కాదు ప్రభా, మీ రాజ్యోక్తని మేము నిలబడి మీ కొరకై గొప్పగా జీవించే కృపను మాకు దయచేయండి ప్రభా. ఈ వాక్యం అంతా మీరు తోడుగా నడిపించిన మీకు చిన్న ప్రార్థన